ওই বিরিয়ানি কই হুনছি বালা, ইটা বোম্বে সুম্বে, হায়দ্রাবাদি, খাই ইনো কিলা টেস্ট থাকে, রিভিউ দিমু। যদি মজা থাকে না, তে তো ডাইরেক্ট বেটার মুখো কই আমি টেকা দিতাম নায়। ওখান আরে পাবলিক প্লেস, ইয়া চুম্মা চাটি মানায়, বলে আগে কইয়া। হ্যাঁ? কইবো নি? ওই আমার মোবাইল দে। তোমার নম্বর দাও। আমি আমার উপরে লই আই, ওই হট। সুন্দর প্রাইভেসি থাকে না। ভাই, এখন চুম্মা চাটি হইব না। ইনো আরো দেবা cylinder. Hello guys, আসসালামু আলাইকুম। কিতা খবর করিমগঞ্জ? সো আশা করি ভালা আছো। আজকে আমরা আইছি মুম্বাই বিরিয়ানি রেস্টুরেন্ট। মুম্বাই রেস্টুরেন্ট কইয়া নতুন সরকুলা বাজার। সরকুলা বাজার নতুন রেস্টুরেন্ট একটা খুলছে। সো আমরা আজকে অর্থাৎ ফুড ট্রাই করমু, করিয়া দেখমু কিলা কিতা। সো আমার লগে আছইন আমার সুলেমান ভাই। হয়। আমার সুলেমান ভাই আমার লগে আছে। व्लॉग करना है, मुझे व्लॉग करना है, व्लॉग करना है, मुझे व्लॉग करना है, मुल्क के खातिर मुझको ऐसा काम करना है, व्लॉग करना है, मुझे व्लॉग करना है। ये जो लोग हैं कैमरा लेके नारन कागन जाते हैं, स्कर्दू के रोडों पे हैं जीपे शीपे चलाते हैं, इनके जैसा ऊंचा अपना नाम करना है, व्लॉग करना है, मुझे व्लॉग करना है, व्लॉग करना है, मुझे व्लॉग करना है। Vlog, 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 vlog करना है। তো সো সুলেমান ভাই আছইন লগে, আর ইবাদি আছইন আমরার বাবলু ভাই। বাবলু ভাই। ওরা নিজর নিজর মুখে ভাই করাইছে। সুলেমান ভাই, কইছেন কিছু? আমরা তো বাক্কা দূরই থাকি আইলাম, কইলাম শুনছি অনো নতুন রেস্টুরেন্ট খুলা অইছে। তো কইলাম এখন দেখি মানে ইখানো খানি কিলা অয়, বিরিয়ানি কই হুনছি বালা, ইটা বোম্বে সুম্বে, হায়দ্রাবাদি, টেস্ট থাকে, রিভিউ দিমু। যদি মজা থাকে না, তে তো ডাইরেক্ট বেটার মুখো কই আমি টেকা দিতাম নায়। আর যদি মজা অয়, তে তো টেকাও দিমু। তোমার তানরে কইমু সাজেস্ট করমু, আইবা, তোরা উপরটা দেখাইলাও। আচ্ছা, এগুলো আমি দিমু, দিমু দেওয়া। আর আও, আমরার লগে ভিতরে, আমরার লগর আরো বন্ধু আছো, আও, সারারে দেখি, আও, চলো ভিতরে আও। উবা, মাতিস না, ভাই, মাতিয়ার না। তো আমরা আইছি ভিতরে, ভিতরে খুব সুন্দর আছে। এখন মেইন মাত কারেন্ট নাই, আর ইনভার্টারও চার্জ নাই, গতিকে একটু লাইটিং প্রবলেম। আর দিন আছে, তো আমরা খানা না দেখি আর এমনি। ওই লাগে আমরা সালে ভাই, সালে ভাই, সে হাই, সালাম করো। সালাম আলাইকুম। ওটা দিও তাই। ওই লাগে আমরা শাকির ভাই, একটা মিমার মানুষ। আসসালামু আলাইকুম। যে বেটায় মোদিজিরে বহুত ট্রল করেন। ওই লাগে আমরা ইজাজুল, natural actor. Brightness দাও, তার মুখো উপর ফ্ল্যাশ মারি। 1 সেকেন্ড। 1 সেকেন্ড, উবা। ও দেখাও ভাই, বাবলু ভাই, ক্যামেরাত দেখাও, তারা একটু ফ্ল্যাশ মারি। বেটা মেনু পড়ের, আচ্ছা, তুমি কও চাইন তোমার জিন্দেগিত ইতা স্পেলিং পড়ছিলে কোনোদিন? হ্যাঁ? নো ভাই। নো, আচ্ছা, no, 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 তো কর কয়টা ভাই? তে তাইন লাগে আমরা কোনাবা। তানরে ইগনোর মারবা, তানরে দেখে ভিডিও স্কিপ মারবা না, বুঝছো নি? তো আমরা ইয়া বইছি, বওয়ার বাদে তো ইখানো অত লম্বা চার্ট দেখছি, আমার জিন্দেগিত মনে হয় আমার স্কুলো অতখান পড়ছি না। তে বাক্কা কত জাত আইটেম আছে, ওখান আর যদি সারা খাইতে চাও তে বাক্কা টেকার দরকার। টেকা থাকে না, কোনো শুক্রবারে মসজিদর বারে উদাইতে তো পাঠিয়ে গুলো ইয়া বইলে বাক্কা টেকার মালিক কই দিবা। তখন আমি পানিটার রিভিউ দিই, যেহেতু আমরা জেনারেল পানি একটু ইট, বালি, পাথর, গুড়ি, চুনা থাকে, তার জন্য আমি মিনারেল দুই বোতল লইলাম। আর আমার লগর যেটা দেখরায়, হাকবিলিন খাঙ্গাল, তে পানি পাইয়া দুই বোতল খাইলছে। ও তো আমার লগে অতখান আছে। একটু জল খাইয়া দেখি, এটা মিঠা না টেঙ্গা। জলের কোয়ালিটি ভালো আছে। আমার মা তুলো লইলিবা টেকা দিয়ে, ইগুত কিতাবে। লবণটা টেঙ্গা আছে, তো দয়া করে লবণ খাইবা না, চিনি লইয়া আইবা। আর কান্না দেখান, তোরা লাইট মারো। আচ্ছা, এই যে আমরা চা আইছে, দেখুন। অনর চা, বিখ্যাত চা, ওটা খাইয়া দেমু কিলা। চা। একটু জোরে মাতিস। চা। ভাই, বিখ্যাত চা চিনি। খাই দাও। বেশ লাগে। ও তো আমরা দাও দাও, ম্যাগির চামচ দিয়ে চা। বোম্বে স্টাইল। আচ্ছা, দুইজনেও মাতি। চাটা, নয়া রেস্টুরেন্টের চা বহুত ভালা অইছে। চিনি কম আছিল, আমরা পরে পুরানি লইছি, তা অন্য কথা। ও দেখো, ম্যাগির চামচ দি পর্যন্ত ডুলাইছি, এটা অন্য কথা, বা চা ভালা অইছে। এই তুমি কও এখন, রিভিউ দাও। ইখান আলাদা মাত, আমার বাপর ডায়াবেটিস, লগে আমিও চাইয়ার আমার ডায়াবেটিস অইতো, বাপর ওষুধ বাপে খাইয়া সারতে পাররা না, আমিও লগে থুড়া খাইমু। এই অলক্ষীর মাত, অত ধ্যান দিও। তারে ইগনোর মারবা। আইছলাম তো আমরা, ভাইয়ে কত কষ্ট কররা, কত সুন্দর করি আমরারে লাগাইয়া দিতরা। আপনারাও আইবা সারা, খাইয়া কইমু খানি মজা লাগছে না কিলা অইছে। যদি কুনু প্রবলেম অয়, তে আগেদি আরো সুন্দর অইবো এমনি। পুরা ভিডিও থাকবা। বিসমিল্লাহ করিলাও গরম গরম। আমি তো কইয়ার জো করতাম, প্লেটও তো আমার অইতো না, আমার তো বোল এগুলা আছিল। সো পয়লা আমি কিরা খাই। তো চামচ সাইডে রাখি দিই, কারণ চামচ দিয়ে খাওয়া যায় না। ও দেখরায় নি, একবার খাইয়া আর খাইয়া পেটো কিতা করের। এখন ও আরোকবার লাগি গেছে, আর ইগু তো আর পাইছে মান থাকি মনে অয় লাগে চাইর প্লেট। কয় প্লেট ভাই? চাইর প্লেট। অন্তত খাই, খাইয়া কইমু। আমার ফার্স্টে আমি হায়দ্রাবাদি ওটা ট্রাই করি। ঠিক আছে, খুব মানে পুদিনা একদম ওটা ফ্লেভার খুব বেশি হয়। আর দুটোও চিকেন বিরিয়ানি, চিকেন বিরিয়ানি, কোনো মানে মোটামুটি চিকেন বিরিয়ানি, একটা ডিমও বেশি না। আচ্ছা, ডিমগুলো খাইয়া আর দেখা যায় না, কারণ ডিমের টেস্ট ডিমের লাগান হইব, হ্যাঁ। এক্সট্রা কিছু না। তো জিও ভাইয়া। এমনি আমার বাবলু ভাইয়ে মুখেদি চাইতরা বড়, মনে মনে কইতা মাসুম ভাই ডিম গুন থাকি। তার লগে একটা মানে থানাত গিয়া একটা এফআইআর দর্জ করা অইবো, চিন্তা করো না। আচ্ছা, এরকম খালি আমি মুম্বাই বিরিয়ানি খাইয়া ট্রাই করি। আমি মুম্বাই বিরিয়ানি খাও, আমি থুড়া লেবু খাই। হুই। তুই না কোটা কোটা করে দেও না, আমরা ব্লগ বানাই দিছি। হ্যাঁ। দুটোও বেস্ট, দুটোও বেটার, মানে কোনটা দিয়ে কোনটা করবো, আমার লেবু পড়ে গেছে আমার চোখে। কোনটা দিয়ে কোনটা করবো, মানে কোনো আমি চিন্তা করি পাই না, দুটোও বেটার। আমি দুটোও খাইতে পারবা। সো, বন্ধু, এটা কোনো রিজন না। চা খুব ভালো আছে। আমার সুলমান ভাই ওই কাছে চা, তার কিলা লাগলো? সবটা তো ঠিক আছে, ও লেবুয়ে আমার একটা মুখ টেঙ্গা হয়ে গেল। আলুর কেজি 50 টাকা। না, এটা তো একদম আলু খাইবে আরে ভাই। আইও। আমি পাইছি না আলু। তুমি পাইছো না? এটা তো কেস করা দরকার। আর যেহেতু আবার বাদে ওলা মাংস প্লেট থাকে, ওলা খাবলা খাবলি করবা, একটা মজা আলাদা। ও বাবা। যেহেতু আমি ডিম খাই, আপনারা কেউ নজর দিবেন না। বিরিয়ানি আর তো ওগুলো লোকে হায়দ্রাবাদি চিকেন, বুঝছেন? আমার কাছে তো বড় এক টুমা পড়তে না, কিন্তু কুটি কুটি এক টুমা পড়তে, আস্তা মুরগির মধ্যে কুটি কুটি এক টুমা আছেন ভাই, তুমি তাই নিতে যাবে। পিঁয়াজর কেজি 50 টাকা, আমরা বাক্কা টুমা পিঁয়াজ দিচ্ছেন। খাও। স্পেসও ভালো আছে, ইয়া বইয়া আড্ডা, চিল, পার্টি সার্টি, একটা বার্থডে সব করতে পারবে, কোনো অসুবিধা হবে না। আর এটা not sponsor, আমরা নিজেও আইছি, নিজের কোনো স্পন্সর ভিডিও না। খুব মজা হয়েছে। মাইজাদুল ভাই, কো না? আমি মরিচ হয়েছি না। খানি কিলা হয়েছে, কো? খানি তো ভালো হয়েছে, মরিচ হয়েছে না। হ্যাঁ, ও না। আমার প্লেট থেকে তারা মরিচ দেয়, দেখিও। আর ও দেখো আমার ভালো হয়েছে। আমার সালে ভাই বুঝুন। খাইয়া আসছে, তো খাইয়া এখন হাত মুখ ধুয়ে দিতে হবে। আইও, গার্লফ্রেন্ড লইয়া আইও। ফ্যামিলি লইয়া পুরা মানে ফ্যামিলি লইয়া আইতে পারবা, গার্লফ্রেন্ড লইয়া আইতে পারবা, কোনো প্রবলেম নাই। ওখানে আরে পাবলিক প্লেস, ইয়া চুম্মা চাটি মানায়। বলে আগে কইয়া। ये तो होगा। হ্যাঁ? কইব নি? ওই আমার মোবাইল দে। তোমার নম্বর দাও। আমি আমার উপরে লই আই। ওই হট। তোমার নম্বর দাও, আমি আমার উপরে লই আই। সামনে উপরে কোনা। সুন্দর প্রাইভেসি থাকে না। পুরা টাইম যাও। ভাই, এখন চুম্মা চাটি হইব না। ইনো আরো দেখবা সিলিন্ডার উলিন্ডার লইয়া তোমার রাস্তা রেস্টুরেন্ট হয়ে যাব। রোম্যান্স করাত লাগিয়া। ভাই, নাম্বার দাও, ভাই, নাম্বার দাও। তে তুমি আমারে নাম্বারটা দিবা, যেহেতু দেখুন খুব ভালো একটা সার্ভিস আছে। আইবা, আইয়া তার লগে মাতিয়া দিবা, কন্ট্যাক্ট করবা, খাইবা। দুদিন বাদে গার্লফ্রেন্ড লইয়া আইলো। মানে কিতা কইতাম, ও একটা ওয়ার্ড শুদ্ধ ভাষা, ইয়া নাম। ভিডিওর সাইডে আমি মেনুটা দিলাইমু, স্ক্রিনশট মারি আপনাকে দিয়ে দিলাম। ভিডিওর সাইডে আমি আর দাম কইয়ার না, ভিডিওর সাইডে। দাম ভাই যেলা নরমালি সব রেস্টুরেন্টে থাকে, এখানে এবারে যত বেশও না, হাফও আছে, ফুলও আছে, সবটা যেলা নরমালি খাও, অন্য অন্য তো রেস্টুরেন্ট খানোস না, খাইমু তো 100 বার, সাইজ লাভ। চা, বিড়ি, শিখর, ইতা জানো না, ইতার লগে কোনো মিক্স দেখা যায় জানো? চা, বিড়ি, শিখর, ইতা জানো। হইলে চা, সর্দি হইলে চা। চা, চা, চা। না, বাদে চা। ঘুমাইবার আগে চা, ঘুমাইবার বাদে চা। পেটর বিষ করলে চা। সো আমরা বোম্বে রেস্টুরেন্টো খাইয়া দিয়া আইছি, কারণ জিন্দেগি বোম্বে যাইতাম পারতাম না, খাইলিলাম বোম্বে রেস্টুরেন্টো গিয়া। তো অনো খাইয়া দিয়া খানি পুরা পারফেক্ট আছলো, বাদে আর মানুষ মানে বউত আই গেছইন কইলাম, আর ডিস্টার্ব করবার কাম নাই, বউত ডিস্টার্ব অইলিছি। সো এখন আমার সুলেমান ভাই কইবা কিচ্ছু। না, কিতা কইতাম, সারা যাইবা, খাইবা, খানি অবশ্য বউত মজার অইছে, বুঝছইন? আর আমরা যেমন একবার ট্রাই করো, করার বাদে দেখবা ভালা লাগবো। একবার আইবা, আপনারা সারা খাইয়া যাইবা, বউত মজা লাগছে। আইজ আমরার মানে পুরা ফুল ব্লগ হ্যান্ডেল করছইন আমার সুলেমান ভাইয়ে, তানরে thank you. তাইন পুরা ব্লগ মানে পুরা চালাইয়া নিছইন, আমি অতখান পারছি না, কারণ আমার নিজরও একটু মানে পুরা কমফোর্টেবল না। ব্যাকগ্রাউন্ডে সুলেমান ভাই ড্যান্স। পুরা তাইন পুরা ও দেখরা, তাইন পুরা হেল্প করছইন, খুব এনার্জি লইয়া ব্লগ এন্ড করলি। জি ভাই। খাইয়া কিলা লাগলো? খাইয়া ভাই বউত ভালা লাগছে ভাই, আপনারা সারা যাইবা। আচ্ছা, রেস্টুরেন্ট বিল কিলা ভাই, বিল কিলা মানে ভাই, প্রাইস খানির কিলা? পক্ষে বিল বউত কম, বউত আমরা কম। পেট ভরিয়া ছয়জনে খাইছি, বিল তো আপনাইন্তে দেখছইন কত আইছে। লাস্সি খাইলাম, লাস্সি খাইলাম, চা খাইলাম দুইবার, পকোড়া খাইলাম, বিরিয়ানি খাইলাম, এবারে পানিও দুই বোতল, মানে জল, ওয়াটার, মিনারেল দুই বোতল। এর বাদেও মানে আমরা যেটা বিল দিছইন না নি, হিসাবে বউত কম। আমরা তো কইছি যেমন আরো একটু বেশ অইবো, আমরা তো কইবার মতো না, আমরা অত বারা খাইয়া আর বিল ওলা কম আইছে, ওটাও সব থেকে বেশি ইমপ্রেসিভ। কত আইছে? 50 টেকা নি? তুমি রেস্টুরেন্টো গেছো না চার দোকানো গেছো বা? 50 টেকা আইতো না, মানে যেরকম আমরা ভাবছিলাম যে কোয়ালিটির খানি, ই কোয়ালিটির তুলনায় তার প্রাইসটা অনেক কম, আমরা বউত ভালা লাগছে। আমরা বউত, ওটা বউত আর আমরা নেক্সট পার্টি একটু কই আর ওখানো করতাম গিয়া। আমরা বার্থডে পার্টি যতটা আছে, আমরা ইজাজুল ভাইর পার্টি আমরা ফাইনালি আমি আমার সালে ভাইর যেটা কই, সালে ভাই কইছেন, কিলা লাগলো? ভাই, আমরার লাখান ফুয়াইন্তর হিসাবে আমার মতে ও রেস্টুরেন্টও আমরার লগে পারফেক্ট, মানে সব ধরনের আর এটা মস্তি হয়, হালাল। হালালও আছে ওটা। আর লাইট কমি যার, তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, দেখা অইবো কোনো নেক্সট ভিডিওত, নেক্সট কোনো প্লেসো। আর আপনাইন্তে যাউক্কা, একটা বার আমি রেকমেন্ড করিয়ার যাউক্কা, গেলে আপনাইন্তে বুঝবা মানে কতটুক, মানে যে আমরা রিভিউ দেওয়া ঠিক আছে নি না, আমরা কি থুড়া বেশি কইয়ার, বাড়াইয়া কিছু কইয়ার নি, আপনাইন্তে দেখিলাইবা, গেলে আপনাইন্তে বুঝবা। তো এখন লাইটও কমি যার, আন্দাইর অই যার, আপনে দেখতা পারতা। So video নু এন্ড করিলাইয়ার, আর চ্যানেলটা মাস্ট সাবস্ক্রাইব করবা, আর ভিডিওটা যদি ভালা লাগে শেয়ার করবা, লগর সবরে জানাইবা যেন রেস্টুরেন্ট একটা নতুন খুলছে, বোম্বে রেস্টুরেন্ট, খুব ভালা রেস্টুরেন্ট। সো যাউক্কা। আমি মানে অত তারিফ করিয়ার কারণ অইলো ভাই, আমরা কোনো স্পন্সর না বা মানে রেস্টুরেন্টর মালিকর লগে কোনো সম্পর্ক নাই, কিচ্ছু নাই। জাস্ট আমরা গিয়া খাইয়া আইছি, আমরা হয়তো ইলা ভাবছি না, আমরার এক্সপেকটেশন যেলা আছলো এর থাকি বেশি আমরা ভালা পাইছি। সো আমার লগর ইনতেন আমরারে ডাকিতরাও, তে জি অইবো, দেখা অইবো কোনো নেক্সট ভিডিও। তো ততক্ষণ পর্যন্ত ভালা থাকা, সুস্থ থাকা, আল্লাহ হাফিজ, আসসালামু আলাইকুম।